ก็โตได้ส่ำนี้แล้ว ใหญ่เลยเด้อ อันนี้จักเดือนละเพิ่นเลี้ยง 2 เดือนได้มั้ง 2-3 เดือน สวัสดีค่ะ เจอกันอีกแล้วเด้อค่ะ กับช่องนนท์นาพาหากิน มื้อนี้มากับแม่นานเด้อ ไป ใส่ พอระบบปานานได้ใส่ทำไดละ นี่เอาไปใส่แกงหน่อไม้ หอมๆ ด้วยค่ะ นี่ หายากเด้อ ซุมื้อนี้ เอาน้ำไฮไลท์ไฮนานี่ เมื่อแกงหน่อไม้บัดนี้ นี่ศาลามันงาม อันนี้ก็คล้ายๆ ผักขะแยงเด้ แต่มันบ่แม่นเด้ แกะมือเลยเด้อ ที่ค้านนาทีนึง ฝนตกริน ตกหมดมื้อเลยเนาะ แต่เมื่อวานเนี้ย 2-3 มื้อละโดนพายุ แต่โดนหางมัน นี่บรรยากาศก็สิแบบ กระโดดที่แถวอุบลแถวนั้น โอ้ย เขาโทรมาที อ้าว ขนาดให้ปล่อยให้มันดิ่งมาฮอดพี้แล้วมัน โอ้ย คุณ นี่ ตึกอยู่หนองเจ้าของรถ ตัวที่สอง ไหนเบิ่ง เบิ่ง ของตัวเองนี่ตัวที่สอง กินของตัวเองดีกว่า กินห้วยไม่ได้เนาะ ตึกอยู่ห้วย ตึกบ่ได้ โอ้ มาตึกอยู่หนองเจ้าของเลย เอาสามตัวพอ ฝนก็ตก บ่ได้ตกแฮงเลยนะ ตกรินๆ พอดี มัน พอแล้วเนาะ สามตัว ผงชูรส รสนัว รสนัว แซ่บหลาย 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 แซ่บหลายเด้อจ้ะ แซ่บน้อย แซ่บน้อย อันนี้คือพระเอกเลยเนี่ย ผงชูรสเนี่ย ครับ มาเด้อครับ กินข้าวพี่น้อง ข้าวเที่ยง ขอบคุณที่ติดตาม ามช่องนอนนาพากิน อย่าลืมกดแชร์ กดไลค์ กดซับสไครบ์ด้วยนะคะ จ้า อย่าลืมฝากช่องนานๆ เด้อจ้า อย่าลืมกดไลค์กดแชร์ให้เด้อจ้า เพื่อเป็นกำลังใจให้ได้เฮ็ดคลิปต่อๆ ไปเด้อค่ะ สวัสดีค่ะ